ว่านานแล้ว ชัดเจนในตัวเองแล้วอะ เรียกว่าชัดเจนหรือว่ามั่นใจ มั่นใจในวิธีทาง วิธีการที่เจ้าของฝึกอยู่เนี่ยนะ หรือว่ายังสงสัย ยังสงสัยว่าแม่นบ่ หรือว่ายังสิแล่นหาจากหม่องอื่นอีกอยู่บ่นะ ในความชัดเจนมั่นใจในตัวเอง เอาหลักสูตรเดียว หลักสูตรลมหายใจอย่างเดียว เฮ็ดวิชาเดียวก็ทำให้แจ้งได้คือกันนั่นแหละนา คิดเทียบหาเอาคักๆ เด้อ ให้มันมั่นใจในตัวเองนั่นแหละ ตั้งแต่เฮาฝึกหัดปฏิบัติมานี่ ความโลภ ความอยากได้อยากดี อยากมีอยากเป็น ลดลงบ่ ความโกรธ รู้เท่าทันอารมณ์ บ่ให้มันเกิดอารมณ์ ในความโมโห ความบ่พอใจนี่ ทันบ่ ลดลงบ่ นั่นนะ จั่งว่าเอาตัวเองวัดตัวเองนั่นแหละ แต่เฮาฝึกหัดปฏิบัติวิธีนี้มานั่นนะ รู้ลมหายใจ จับจุดอุณาโลม ทรงฌาน เท่าทัน หรือว่ารู้ทันความโกรธได้เร็วบ่ หรือระงับได้เร็วบ่ เนี่ยนะ หรือถึงขั้นหายไปเลยได้ จั่งซี้นะ จั่งว่าเอาตัวเองวัดตัวเองเอาเด้อ แต่เฮารู้จักว่า รู้จักวิธีการทรงฌานแล้ว เป็นผู้เพ่งนิ่งอยู่ในอารมณ์อันเป็นหนึ่งแล้ว นั่นแหละ ความร่ำดีร่ำไร ความอาลัยอาวรณ์ กับเหตุการณ์ต่างๆ ที่พวกเฮาเข้ามาประสบพบเหตุต่างๆ เฮาละได้เร็วบ่นะ เรียกว่า คือบ่อาลัยอาวรณ์นั่นแหละ ผู้ใดเว้าเรื่องนั้นเรื่องนี้มาปั๊บนี่ ตัดความเห็นได้เร็วบ่นะ ระงับบ่ให้เกิดอารมณ์ได้เร็วบ่นะ คือจั่งว่าให้ตัวเองวัดค่าของตัวเอง มันบ่มีผู้ใดไปวัดค่าให้เฮาได้เด้ ตัวเฮาเองต้องวัดค่าเฮาเอง รู้สึกว่าถิ่มอารมณ์ต่างๆ ที่เข้ามาก่อกวนจิตใจ เทียบ ตั้งแต่กี้เฮานี่ บัดแต่ได้ยินได้ฟังเรื่องใดก็ซ่าง เห็นอิหยังก็ตาม ดึงเข้ามาคิดโลด คิดแบบนั้นแบบนี้ อันนั้นผิด อันนี้ถูก ถกเถียงกันเพื่อเอาชนะกันแค่ทางความเห็นนั่นแหละ บัดนี้ความเห็นของผู้ใด สิยอมรับความเห็นของผู้ใด หรือว่าพยายามสิเอาชนะกันแค่ความเห็นเจ้าของเองนะ แล้วก็เกิดอารมณ์ความรู้สึก ความบ่พอใจ ถ้าเขาบ่เห็นตามเจ้าของ สูนขึ้นโลด เห็นไหม กับทุกมื้อนี้ แม่นไผสิเว้าเรื่องใดก็ตามบัดนี้ ทั้งที่เห็น ทั้งที่ได้ยินได้ฟัง มันสิบ่ค่อยหัวซาเด้ นั่นแหละ จั่งว่าเอาตัวนี้เด้อ วัด บ่ค่อยสนใจ บ่ค่อยดึงเข้ามาเป็นเรื่องกังวลใจคือเก่านี่แหม มันบ่แม่นเรื่องคอขาดบาดตายของเฮาแล้ว ปล่อยถิ่มเลยนะ นั่นแหละ ลดลง ทุเลาเบาบางลงได้หลายบ่ เสียดาย พ่อเล็กแม่น้อยได้หลายบ่ คือตัดความรำคาญออกได้หลายบ่ จั่งซี้นะ ส่วนมากเฮาเป็นผู้ดึงเรื่องราวเข้ามาเอาเองเด้ สิรำคาญหรือบ่รำคาญ สิพอใจหรือบ่พอใจ เจ้าของเด้เป็นผู้บ่ปล่อยมันเองเนาะ ตะกี้บ่ยอมเนาะ เดี๋ยวนี้ก็ซ่างมันดอก เนี่ย แบบนั้น ซ่างเถาะ อะนะ มันสิมีคำว่าซ่างมัน ซ่างมันไปเรื่อยๆ ดอก นั่นแหละ บ่ละอารมณ์ บ่นำเข้ามาคิดตนเอง หรือพวกอันที่ทำการทำงานได้พบปะกับผู้คนหลายๆ จั่งซี้ อารมณ์มันน่ะ อารมณ์โกรธนั่นน่ะ ดับได้เร็วบ่ ลดลงได้หลายบ่ นำมันนะ วิธีระงับความโกรธอย่างรุนแรง อย่างเฉียบพลันเด้อ เวลามันสูนวืดๆ ขึ้น เฮ็ดหยังบ่ได้ หนึ่ง อยู่ใต้อำนาจเขา อยู่ใต้ยศถาบรรดาศักดิ์บ่สูงกว่าเขา แสดงความเห็นหยังบ่ได้ ต้องทำตามเขาอย่างเดียวนี่ เฮ็ดจั่งใดเฮาสิระงับความโกรธได้เร็วนะ ก็ยังบอกวิธีให้อยู่เรื่อยๆ อยู่ดอกอันนี้ สูดลมหายใจเข้าลึกๆ แล้วกั้นไว้อย่าคิด เหลียวเบิ่งปลายจมูกเจ้าของเอง แล้วสูดลมหายใจเข้าลึกๆ แล้วกั้นกึกไว้ เฮ็ดคือใจสิขาด แล้วจั่งปล่อยลมออก จั่งสูดลมหายใจเข้าใหม่ แล้วกั้นไว้ แล้วปล่อยออก สูดเข้าไปสักสองสามเทื่อ มันก็เซาดอก วิธีดับความโกรธอย่างเฉียบพลัน แค่บ่คิดน่ะ มันก็เซาสูนหั่นตั๊วเนาะ ถ้ามันยังคาคิดอยู่ มันก็โมโหต่อไปเด้ มันยังหลายอันหลายอย่าง โดยหาเหตุผลมาเอาชนะกันนั่นแหละ จั่งซั้น ถ้าเฮาบ่หาเหตุดอก ผลก็บ่มีดอก เลยเอิ้นว่าหยุดเหตุ หยุดเหตุแบบเฉียบพลันโลด เหลือบตาเบิ่งปลายจมูกเจ้าของ สูดลมหายใจเข้าลึกๆ หยุดกั้นกึกไว้ สังเกตจุดอุณาโลมขึ้นนำเด้อ นี่ พวกนี้หาย เทื่อหนึ่งสองเทื่อเท่านั้นก็หายโลด แล้วก็อย่านำเข้ามาคิดใหม่จั่งซี้นะ หลายอย่างในที่เฮาสิระงับอารมณ์ การฟังธรรมะนี่เฮ็ดให้เฮาเข้าใจชีวิตได้ เข้าใจชีวิตจริง ตามความเป็นจริง สรุปผลของธรรมะคำสอนได้ คือจั่งเฮาสรุปเรื่องของความเกิด สุดท้ายก็ต้องตายนี่ เฮาสรุปเรื่องเกิดมาเท่าใดก็ซ่าง ตายเท่านั้น บ่มีผู้ใดหนีพ้นความตาย นี่เอิ้นว่าสรุปผลลงได้ แต่ว่าการใช้ชีวิตในระหว่างท่ามกลางนี่แหม ในระหว่างจากเกิดกลับมาหาตายนี่ ระหว่างท่ามกลางนี่ เฮาเฮ็ดจั่งใดเฮาสิบ่ให้อารมณ์เปลี่ยนไปเปลี่ยนมา ปุ๊บปั๊บปุ๊บปั๊บ เฮ็ดจั่งใดเฮาสิอยู่วางจิตเป็นกลางได้นี่แหม ตัวนี้แหละตัวสำคัญ ตัวเฮ็ดให้เกิดความเคยชิน คนที่มีอารมณ์ฟุ้งซ่าน โกรธเร็วๆ จั่งซี้ นั่นคือความเคยชินในการคิดนึก คิดนึก จักเอาชนะกันโดยเหตุผล จักเอาชนะกันทุกรูปแบบ นั่นแหละ เฮาจึงมีการฝึก เพื่อสิให้จิตเป็นกลางให้ได้ เลยมีการทรงฌานไว้ เพ่งอยู่ในอารมณ์อันเป็นหนึ่ง ความรู้สึก อาการปีติที่มันเกิดขึ้นนั้น เป็นอุเบกขาเวทนา เป็นความรู้สึกกลางๆ ดอกอันนี้ นั่นแหละ เฮ็ดให้มันชิน มันชินกับสิ่งนี้แล้ว มันก็ค่อยละความเห็นต่างๆ จากการได้ยินได้ฟังของผู้นั้นผู้นี้มา มันก็บ่อยากไปแสดงความเห็นกับไผดอกบาดนี้ แต่ในเมื่อมันบ่แม่นเรื่องคอขาดบาดตายของเจ้าของแล้วก็แล้วไป นี่แหละผลดีแห่งมัน เห็นบ่ล่ะ ชินเข้า ชินเข้ากับการอยู่กับตัวเอง ตัวเองคือลมหายใจเข้าออก ตัวเองคืออาการปีติ กายเวทนานี่ เห็นบ่นี่ กายคือลมหายใจเข้าออกนี่ก็เป็นกายอันหนึ่ง เวทนาก็หมายถึงเอาอุเบกขาเวทนา เอาจุดอุณาโลมนี่ล่ะเป็นตัวบอกเจ้าของ เป็นตัวรู้สึกตัวเองเจ้าของเอง กายเวทนา จิต จิตในจิต หรือว่าสติกำกับจิต เมื่อมันฟังธรรมะมาดีแล้ว รอบคอบดีแล้ว มันสิตัดออกเองดอก บ่แม่นเรื่องอันนั้นอันนี้ เพราะเรื่องคอขาดบาดตายดอก มันก็มาเฝ้า เอิ้นว่าเฝ้าสังเกตความคิดเจ้าของเอง ปล่อยมันไปคิดฟุ้งซ่านนั่น นั่นแหละจั่งว่าเฮ็ดไปเรื่อยๆ เมื่อถึงเวลาของมันเอง มันก็ต้องมีเวลาของมันนำแหละ การสั่งสม การสั่งสมไปเรื่อยๆ เรื่อยๆ คือเมื่อเหตุการณ์บ่ดีเกิดขึ้นปุ๊บ กำลังของฌานหรือกำลังตัวนี้สิปกปักเฮาเองดอก รักษาเฮาเองดอก แม่นคนที่ป่วยจั่งซี้ก็หายได้ แม่นคนที่บ่ทันได้ป่วยก็บ่ป่วยเลย จั่งซี้นะ จึงว่าฝึกไปเถอะ มันบ่ไปไสเด้ เป็นของเฮาเบิด นี่เป็นทางใจ อันนี้ทางใจ ทุกสิ่งทุกอย่างเกิดจากจิต จิตเป็นใหญ่ จิตเป็นประธาน คนสิเฮ็ดหยังก็แล้วแต่ สิคิดขึ้นซะก่อน วางแผนเหตุการณ์นั่นนี่ซะก่อน สรุปผล หาเหตุหาผลซะก่อนเด้ จั่งเฮ็ด เป็นจั่งซั้น เอิ้นว่าทุกอย่างมันเกิดจากจิต เหตุก็คือใจ คือจิตของเฮาเอง เป็นผู้คิด ผู้นึก ผู้ปรุง ผู้แต่ง แสวงหา สั่งสม ต่อมาเฮาสิระงับ เฮาก็เลยหาวิธีระงับความคิดของเฮาเอง ก็เลยเอาล่อมัน ล่อความคิดนี่ ให้มาอยู่กับลมนั่นเอง จนเกิดความเคยชิน เมื่อมันชินเข้า ชินเข้า เรื่องราวต่างๆ นานา สารพัดที่ตา หู จมูก ลิ้น กาย รูป รส กลิ่น เสียง กระทบสัมผัส เฮาก็บ่ค่อยคิด บ่ค่อยนึก นั่นแหละว่าง ว่างคือบ่คิด บ่นึกนั่นแหละ จนเกิดความเคยชินในความว่าง ว่างก็คือบ่นำเข้ามาคิดมานึกนั่นแหละ เลยเอิ้นว่าหยุดเหตุ เมื่อหยุดเหตุแล้วผลก็บ่เกิด พอใจกับบ่พอใจบ่มี อารมณ์มันบ่เกิดได้ อารมณ์บ่เกิดได้ ภพก็ถูกดับ นั่นแหละ หยุดภพคือหยุดความรู้สึกในความพอใจและบ่พอใจนั่น ก่อนที่สิเกิดภพ ก่อนสิเกิดความรู้สึก ก็เกิดจากการคิดซะก่อนเด้ ความคิดนี่ก็มาจากสิ่งที่กระทบ สมมุติว่าเว้ากัน จากเรื่องได้ยินได้ฟังปุ๊บนะ เว้ากันปุ๊บก็เกิดเรื่องการคิดนะ การคิดก็ต้องมีการสรุปเหตุผลมันบัดนี้ จั่งซั้น แล้วว่า แต่ว่าละ เรื่องใดก็ช่างเถอะ ถ้ามันบ่เกี่ยวกับเฮานี่ จะไปยุ่งดอก บ่เป็นไปเพื่อความเจริญ ทั้งทางโลกและทางธรรม บ่ต้องไปยุ่งดอก นะ เจริญทางโลก คือเป็นตาได้สิ่งที่หล่อเลี้ยงชีวิต เจริญทางธรรม คือยังกุศลให้เกิดขึ้น เนี่ย คือเพิ่นว่าไว้นั่นแหละ คบกับไผแล้วถ้ากุศลบ่เกิด อย่าคบ อย่าไปคบค้าสมาคม อย่าไปคุยนำ อเสวนาจะพาลานัง คือคุยกับคนพาลนั่นแหละ อย่าไปคบค้าสมาคมคนพาล ให้คุยกับบัณฑิต คบนักปราชญ์บัณฑิตนะ กุศลมันก็เกิด ความเจริญมันก็เกิด เจริญทางจิต นี่ นั่นแหละ ส่วนเรื่องทางของภายนอกเฮาก็มี ก็เฮ็ดปะปนกันไปมั่ง บ่แม่นว่าภาวนาแล้วบ่ทานเด้ ภาวนาก็ทานคือเก่า ก็ต้องทานเป็นธรรมดา ป้องกันการตกค้าง แต่ทานที่มีผลมากคือทานด้วยความบริสุทธิ์ ทานด้วยความบ่หวังหยัง ทานที่เหนือทานทั้งปวง คือทานด้วยความบริสุทธิ์ใจ บ่มีหวัง บ่หวังสิ่งใดเป็นเครื่องตอบแทนนะ แม้แต่คำขอบคุณก็บ่หวัง เห็นไหม ทานเนี่ยบ่ได้แปลว่าสิให้แต่พระเด้ ให้หมู่ภิกษุสามเณรก็อย่างหนึ่ง สมณะชีพราหมณ์อย่างหนึ่ง ให้คนทั่วไป บ่ว่าสิเป็นทานข้าวสารอาหารแห้ง หรือแม้กระทั่งการแนะนำช่วยเหลือ ก็เอิ้นว่าทาน นั่นแหละ เฮาก็บ่หวังสิ่งใดตอบแทนเลย เอิ้นว่ามันบริสุทธิ์ คือเอาทุกแบบนะ ให้คนธรรมดาทั่วไป ให้คนทุกข์คนยากจั่งซี้ เฮาก็บ่หวังอิหยังกับเขาหั่นนะ นี่มันก็เริ่มชินมาบัด ทานให้สัตว์เฮาก็บ่หวังอยู่แล้ว ทานให้คนเฮาก็หวัง ทานให้พระเฮาก็บ่หวังอยู่แล้ว มันก็เกิดความเคยชินในการให้ ให้โดยไม่หวังสิ่งใดตอบแทน ภพมันเกิดบ่ได้เด้ เพราะว่าเฮาบ่มีแนวแลกเปลี่ยน บ่มีแนวใดเฮาอยากได้นะ นั่นแหละ ทานก็บ่หวังสิ่งใดตอบแทน เนี่ย เกิดความเคยชินในความคิดนึกอันนั้นนี่ ชินในการบ่อยากได้นั่นเอง บัดทานให้พระก็บ่อยากได้หยังนั่น แต่มันซั่ว มันบ่ถึงจั่งซี้ มันก็ตกค้าง ตกค้างด้วยความเจริญโดยโภคทรัพย์ด้วย ยิ่งคนทานโดยบ่อยากได้หยัง หังได้เด้ มันหังมีดอก มันมาของมันดอก จั่งว่าทานเฮาก็เน้นเรื่องไม่หวังสิ่งใดตอบแทนเด้อ ไม่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน แม้คำขอบคุณก็ยังบ่อยากได้เลย สิภาษาหยังก็ว่าให้ร่ำให้รวย ภาษาหยังก็ไปเกิดชาติหน้าเป็นนั่นเป็นนี่ นั่นแหละ ภาวนาเฮาก็พยายามรักษาตัวใจเฮานั่นแหละ สองอย่างเฮาก็เฮ็ดจั่งซี้ บ่ไปไสดอก และยิ่งมีผลมากตรงที่ว่าเฮาอุทิศบุญนะ อุทิศผลแห่งทาน ผลทานบุญกุศลกรรมดีเฮาอุทิศออก แล้วออกไป แล้วก็ไปได้ตลอดพร้อม เพราะว่าเฮาบ่มีตัณหาเป็นเครื่องแลกไว้ เฮาบ่มีความอยากมารั้งมันไว้ มาดึงมันไว้ จั่งซั้น มันก็เลยมีผลมาก เลยเกิดได้หมู่มิตรสหายมากพร้อมเด้ เข้าใจบ่ล่ะ ได้หมู่มิตรสหาย หนึ่ง การช่วยเหลือบุคคลต่างๆ โดยบุคคลทั่วไป นี่แหละก็เป็นมิตรสหายขึ้นมาอย่างหนึ่ง แม่นทานให้สัตว์ก็ตาม ก็ได้มิตรสหายทางสัตว์ขึ้นมาอย่างหนึ่ง บัดนี้ก็มาทาน ทานให้ไผก็ซ่างอุทิศบุญได้เบิดเด้อ บ่แม่นว่าสิให้พระให้เจ้าอย่างเดียวจั่งสิได้บุญ จั่งสิอุทิศได้เด้ เอาอาหารให้ปลา เอาอาหารให้หมา ให้นก ให้มด แล้วอุทิศผลทานได้เบิด บ่แม่นว่าแต่ให้แต่พระเด้ สิบอกให้ นั่นแหละ คืออย่างเพิ่นก็ยังเว้าไว้อยู่ เศษน้ำเสียน้ำคร่ำ หรือเศษอาหาร ไปลงในน้ำคลอง น้ำเน่า น้ำเสียนะ สาดลงไปซื่อๆ เฮาคิดว่าเฮาบ่ได้บุญ ตั้งแต่ได้ แม่นบ่ล่ะ แต่ได้ ขณะบาดนี้เฮามาเทียบ เฮาทาน เฮาซอยคน ซอยเหลือผู้อื่น แล้วเฮามาหวังสิ่งตอบแทนน่ะ เลยบ่ได้บุญซ้ำ บ่ได้มีความสงบภายในใจซ้ำเด้นะ เลยบ่เป็นบุญ เห็นบ่ เลยเป็นเครื่องเร่าร้อนและกังวลในความอยากได้ อยากดี อยากมี อยากเป็น นั่นแหละ พระเจ้าเพิ่นว่า สิไปว่าอิหยัง เฮาเสด เทน้ำถิ่มน้ำเสีย หรือแม้กระทั่งเศษอาหาร ลงไปในคูคลองน้ำเน่า หรือไปในสถานที่ใดก็ช่าง สัตว์ทั้งหลายอันได้กิน จะกล่าวเอาร้ายกับผู้มีเจตนาในการให้ทานพร้อม นี่ มีเจตนา ท่านใดต้องการน้ำให้ได้น้ำ ท่านใดต้องการอาหารให้ได้อาหาร นั่น ขอผลทานบุญกุศลกรรมดีนี้ จงถึงแด่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี นี่เห็นบ่ล่ะ ได้ญาติมิตรสหายมากขึ้นเด้บัดนี้ เพราะว่าเฮาบ่ได้เอาผลทานนี่ไปแลก ว่าให้ผู้ข้าร่ำรวยเด้อ สาธุเด้อ ผู้ข้าถูกหวยรวยเบอร์ ให้ลูกผู้ข้าเป็นเจ้าเป็นนาย ให้เป็นนั่นเป็นนี่ เกิดภพใดชาติใด คำว่าทุกข์ยากอย่ามาพบมาพ้อเด้อ นี่ เฮาบ่ขอแหม เฮาบ่แลกแหม นั่นแหละ มันก็เลยมีผลมาก แล้วก็อุทิศบุญได้ตลอด สมัยตะกี้บ่ได้มีพระเด้ล่ะ เขาเจ้าคืออุทิศบุญได้ซั่น แม่นบ่ล่ะ สมัยก่อนพุทธเจ้าสิมาเกิดนี่นะ นั่นนะ บ่ได้มีพระสงฆ์องค์เจ้าแบบนี้เด้ คือจั่งหมู่พวกพระอินทร์ตะกี้ ในท้าวมัคควันนี่ ตั้งโรงทานไว้ในทิศทั้งสี่มั่ง ซ่อยเหลือคนเดินทางไกลมั่ง ให้อาหารสัตว์มั่ง โอ้ย หลายอย่างแน่ ก็ยัง บุญตัวนี้ก็ยังสามารถทำให้ไปเกิดในสวรรค์ชั้นดาวดึงส์ ได้เป็นพระอินทร์มั่ง หรือว่าในวิมานชั้นต่างๆ มั่งนี่แหม จั่งซั้นตั๊ว ยังบอกว่าบ่แม่นว่าเฮาสิทานให้แต่พระสงฆ์จั่งสิได้บุญเด้ จั่งสิอุทิศบุญได้ บ่แม่นเด้ อุทิศได้เบิดเด้อ นะ บัดนี้เฮา อย่างเช่นที่ว่า เวลาเฮาสาดน้ำถิ่มน้ำเสียลงไปซื่อๆ นะ ใส่เจตนาลงไป คือให้เขาได้ ขอผลทานบุญกุศล คือว่าเฮาทาน ท่านใดต้อง สมมุติว่าทานโดยการเทน้ำถิ่มน้ำเสียลงในคูคลอง หรือน้ำขี้สีกที่พวกเฮาล้างถ้วยธรรมดาซุมื้อนี่แหละ ท่านใดต้องการน้ำให้ได้น้ำ ท่านใดต้องการอาหารให้ได้อาหาร ขอผลทานบุญกุศลกรรมดีนี้ จงมีแด่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามีโลด ใส่รวมลงไปเลย เข้าใจบ่ล่ะ นั่น ทานนี่ก็เลยเป็นทานที่บริสุทธิ์ แล้วก็ได้มิตรสหายหมู่พวกเพิ่มขึ้นอีก นี่แหละจึงบอกว่าใส่เจตนา แต่ว่าเจตนาตัวนี้บ่แม่นเจตนาเพื่อหวังอยากได้หยัง นั่นแหละ จื่อไว้โลดเด้อ บ่แม่นว่าทานให้แต่พระเด้ จั่งสิอุทิศบุญได้ จั่งสิดี บ่แม่น ได้เบิด คือสมัยพุทธเจ้าเฮาเสวยชาติเป็นโพธิสัตว์ นั่นแหละ ที่ว่าเขากลั่นแกล้งให้ไปเอาดินสีอรุณกับดอกบัว นั่นแหละ เมียก็หุงข้าวให้ ข้าวมันบ่สุก เอาน้ำร้อนเทใส่ อัดปากไม้ไผ่ไปเลย นั่นแหละ ไปถึงแบ่ง ไปถึงเห็นคนเดินทางไกลอยู่ระหว่างกลางทาง ก็แบ่งข้าวให้ครึ่งหนึ่ง นั่น ก็อุทิศบุญแบบนี้แหละ ขอผลทานบุญกุศลกรรมดีนี้จงถึงแด่ แบบนี้ ต่อมาไปฮอดสระน้ำหม่องหั่นแหละ มันมีนาค มันมีนาค มันมีผีเสื้อน้ำพร้อม อยู่ในสระน้ำแห่งนั้น พอดีกำลังสิไปบ้วนปาก เศษอาหารที่ติดนำปากนี่ เห็นบ่ล่ะ เศษอาหารติดนำแข้วนำปากนี่แหม พอดีบ้วนปาก บ้วนลงไป บ้วนลงไป เห็นปลาซิวน้อย ปลาซิว ปลาหางแดง สิวกินฟึบฟับฟึบฟับ พอดีลาวใส่เจตนาเลยแหม ขอผลทานบุญกุศลกรรมดีนี้เลย เห็นบ่ล่ะ จงถึงแด่หมู่เหล่าพญานาคที่อาศัยอยู่ ณ ที่นี่ ผีเสื้อน้ำ หรือภูมิเทวดา รุกขเทวดาที่อาศัยอยู่ ณ ที่สถานที่นี้โลด นั่น จั่งซั้นแล้ว มันก็คือได้อยู่ซั่น จั่งซั้น จั่งว่าพวกเฮานั่น แต่ว่าการทานของเฮาบ่มีการขอเด้อ ให้บริสุทธิ์เลย บ่ได้ได้หยัง นี่อันหนึ่ง บัดนี้มันสิหนุนภาวนาเฮาพร้อมเด้บัด รู้จักบ่ล่ะ หนุนภาวนา หนุนการทำกรรมฐานตัวนี้พร้อม กรรมฐานบัดนี้ เฮาก็บอกเคล็ดลับเอาไว้ว่า บ่ต้องอยากสงบ บ่ต้องอยากเป็นหยังอีก ขอให้มีสติรู้สึกโตอยู่กับลมหายใจเข้าออก บ่อยากสำเร็จหยัง โสดา สกิทา อรหันต์ มันก็บ่เอา บ่เป็น จักว่าล่ะ สงบชั้นนั้นชั้นนี้ ฌานนั้นฌานนี้ก็บ่เอา บ่เป็น แค่มีสติรู้อยู่กับลม แน่ มันก็เลยเป็นผลแห่งการปล่อยวางบ่รู้โต จักว่าล่ะ ปล่อยวางนี่ต้องบ่รู้โตเด้ ปล่อยวางบ่แม่นกุมปล่อย บ่แม่นต้องอย่างนั้นอย่างนี้ บ่แม่นคิดปล่อยเด้ เข้าใจว่าล่ะ คำว่าปล่อยวาง ปล่อยวางบ่แม่นเฮาคิดปล่อยเด้ ต้องบ่คิดเด้ มันจั่งปล่อย จักบ่ ต้องอยู่กับลมอย่างเดียวเด้ มันจั่งปล่อย หลายคนบ่ต้องไปไล่เรื่องสังโยชน์ดอก สังโยชน์ 10 อย่างนั้น สักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปรามาส ปฏิฆะ กามราคะ ต้องตัดอย่างนั้น ต้องปล่อยอย่างนี้ โอ้ย มึงไปเว้าอยู่หั่น มึงสิไปปล่อยได้จั่งใด แม่นบ่ล่ะ มันเป็นหลักสูตรเพิ่นอธิบายให้คนประสาทเข้าใจซื่อๆดอกอัน แล้วก็อันที่ว่าจั่งซั้นจั่งซี้นั่นนะ มันบ่ได้ไปไล่สังโยชน์สังเยชน์อิหยังดอก เพียงแต่ว่าเพิ่นสรุปรวบ สรุปรวบให้ฟังซื่อๆเด้ สังโยชน์ 10 นั่นนะ สรุปรวบ หรือปฏิจจสมุปบาทจั่งซี้ มันก็เป็นของมันจั่งซั้นแหละ ก็สรุปรวบให้ฟังอีกซื่อๆเด้ บ่หาแต่ไปไล่ทั้งเบิดดอก อวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง วิญญาณปัจจยานามารูปังนี่ อวิชชาคือนั่นคือนี่ ถ้าไปคาคิดอยู่หั่น มันได้สิไปละได้เนาะ ละก็ต้องบ่คิดตั๊ว จั่งซั้นแหละ ว่างๆ อยู่กับลมหายใจโลด มันนั่งปล่อยของมันดอก ปล่อยคือบ่ปล่อยเด้ อยากว่า การปล่อยวางจริงๆ คือบ่คิดหยังเด้ บ่แม่นคิดว่าต้องอย่างนั้นอย่างนี้เด้ นั่นแหละ ตอนอยู่ในลมนั่นเด้ ตอนมันดับคัก นั่นแหละ จั่งว่าแต่ละคนสังเกตเจ้าของ เฮ็ดเจ้าของเอง เพราะความคิดนึกตรึกตรองตัวคนมันจั่งก่อเกิดอารมณ์ได้ แต่มาคาคิดนึกตรึกตรองขึ้นมา มันสิเอาหยังไปปล่อยซั้น อารมณ์คืออยากปล่อย แม่นบ่ซั้น มันเลยบ่ปล่อย จั่งซั้นแหละ ฝึกหัดไปเรื่อยๆ เฮาสิเห็นดอกเห็นหยัง เห็นสิ่งทั้งหลายทั้งปวงนี่เคลื่อนไหวไป หาความจีรังยั่งยืนบ่ได้ คำว่าอนิจจา วต สังขารานี่ อุปปาทวยธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วูปสโม สุโข นี่ แปลเป็นภาษาเฮาเอาง่ายๆ สิ่งทั้งหลายทั้งปวง ไม่ว่าจะเป็นภายนอก หมายถึงรูปร่างกายนี่ บุคคล สัตว์ สิ่งของ ไม่ว่าจะเป็นภายใน หมายถึงความคิด ทั้งเบิดนี่ มีความเกิดขึ้นเป็นธรรมดา เห็นบ่ แล้วก็มีความแตกดับเป็นธรรมดา หาความจีรังยั่งยืนไม่ได้ เห็นบ่ อันบุคคลทั้งหลาย ไม่ควรเข้าไปยึดมั่นถือมั่น บ่ยึดมั่นถือมั่นนี่ คำว่า สัพเพสังขารานี่ สังขารนี่มีทั้งนอกทั้งในนั่นแหละ อันนี้เฮารวบรวด นอกคือบุคคล สัตว์ สิ่งของ ก็หาความจีรังยั่งยืนเที่ยงแท้แน่นอนไม่ได้ มีความเกิดเป็นธรรมดา แล้วก็แตกดับเสื่อมสลายตายเป็นธรรมดา แม่นบ่ เอา ความคิดก็คือกันบัดนี้ ก็สังขารกับความคิดบัดนี้ เอาตัวทางตัวในบัดนี้ สังขารนอกคือสิ่งทั้งหลายทั้งปวงที่ประกอบกันขึ้น บุคคล สัตว์ สิ่งของ มีความเกิดเป็นธรรมดา แตกดับเป็นธรรมดาบ่ บัดนี้ความคิด สังขารในบัดนี้คือความคิดบัดนี้ มีความเกิดขึ้นเป็นธรรมดา หาความจีรังยั่งยืน แล้วก็มีความดับไปเป็นธรรมดาคือกัน แน่ บัดนี้จั่งว่า อุปปาทวยธัมมิโน อุปปัชชิตวา นิรุชฌันติ นี่ ความเข้าไปสงบระงับดับสังขาร นี่ไหม ความเข้าไปสงบระงับดับสังขารนั่นแหละ เป็นสุขอย่างยิ่ง สงบระงับคือบ่คิดเด้ บ่คิดนำบุคคล สัตว์ สิ่งของว่ามึงสิเป็นจั่งใด ก็ฮู้อยู่แล้วว่ามันเป็นอนิจจังอนัตตา แม่นบ่ ก็เลยบ่คิดให้มันเป็นไปดังใจเฮาอยากให้มันเป็นนะ ความคิดนี่คือกัน เฮาก็บ่นำว่าให้มันเป็นดังใจที่เฮาคิดนี่แหม มันก็เลยรู้สังขารนอก รู้สังขารใน รู้แล้วก็เลยปล่อยไปเลย จักว่าล่ะ จั่งซั้น เห็นสิ่งทั้งหลายทั้งปวงมีความเกิดเป็นธรรมดา แล้วก็มีความแตกดับเป็นธรรมดา ทั้งหลายทั้งปวงน่ะ ทั้งนอกทั้งในนี่แหละ ที่เว้ามาเมื่อกี้นี่แหละ เลยบ่เข้าไปยึดมั่นถือมั่น เลยเอิ้นว่าสงบระงับ ถ้าดับสังขารอันนี้แหละ ก็เลยเอิ้นว่าเป็นสุขอย่างยิ่ง หั่นตั๊ว มันจะเอาทุกข์มาจากไสล่ะ เนาะ ถ้าเฮาเข้าใจและรู้ทันอิหยังแล้ว ญาติเฮานี่ คนเฮา คือเฮาเปรียบเทียบไว้นั่นแหละ เฮาขี่รถมาตามถนนหนทาง เฮาเห็นสายไฟฟ้า เสาไฟฟ้า มันสิหย่อนยานตุงลุงตึงเลงอยู่ใดก็ซ่าง หมุ่นมั่วอุเญาะอยู่จั่งใดก็ซ่าง แต่ว่าเฮาเหลียวเห็น เฮาเห็นอยู่เด้ว่ามันหย่อนมันยาน แต่ว่าเฮาบ่คิดเด้ล่ะ แม่นบ่ เอ้า พ่อใหญ่น้อยเจ้าคิดอยู่บ่ แม่นคิดถึงเดี๋ยวนี้ก็บ่ทุกข์กับมันเด้ เพราะว่าหยัง เพราะว่าบ่ยึด บ่ยึดคือบ่เข้าไปปรุงแต่งนั่นเอง ความยึดมั่นถือมั่นคือความปรุงแต่งนั่นแหละ นั่นแหละ อยากให้มันเป็นดังที่คิดเด้บาดนี้ นั่น บาดนี้มันบ่คิดหยังแล้ว มันสิเอาหยังมา อุปาทานมันขาดดับไปแล้ว อุปาทานคือความอยากให้มันเป็นนั่นเอง อุปาทานก็เลย แล้วจั่งซั้นแหละ บาดนี้ถ้าเฮาเข้าใจตัวนั้นดีแล้ว เฮาวางจิตเหมือนเฮาเห็นเสาไฟสายไฟได้แล้ว ลองมาวางเบิ่งกับญาติๆ เฮาเบิ่งดู ผู้เฮาว่าเป็นลุงป้าอาอาว เป็นพ่อเป็นแม่ เป็นผัวเป็นเมีย เป็นพี่เป็นน้อง เป็นลูก เป็นเหลน หลานเหลนหล่อน หยังก็ว่าไป สมมุติว่าเขาป่วยตาย ถ้าเฮาบ่คิดหยัง เฮาก็สิทุกข์หยังคือกันเดี๋ยวนี้ แม่นบ่ล่ะ จั่งซั้นตั๊ว มันทุกข์เพราะว่าเฮาเข้าไปยึด นั่นแหละมันบ่สงบระงับดับสังขาร สงบระงับดับสังขารก็คือบ่คิดนั่นแหละ มันสิมีหยัง วิธีมันก็อยู่ในลมนั่นแหละ ไผก็ดี ก็บอกขนาดนั้นแหละ นั่นแหละ อันนี้ก็เอามาจับใส่กันตั๊ว สุภาษิต พุทธภาษิตต่างๆ ก็ดี คือจั่งเรื่องนี้แหละ อนิจจา วะตะ สังขารา นี่ อุปปาทะวะยะธัมมิโน นี่ อุปปัชชิตวา นิรุชฌันติ เตสัง วู นี่นะ ปะสะโม นี่ สุโข นะ สิ่งทั้งหลายทั้งปวงเด้นี่ แปลเป็นภาษาเฮาเด้อ มีความเกิดขึ้นเป็นธรรมดา นั่นบอก หาความจีรังยั่งยืนบ่ได้ แล้วก็มีความแตกดับเป็นธรรมดา อันบุคคลทั้งหลายไม่ควรเข้าไปยึดมั่นถือมั่น คือบ่คิดนั่นแหละ ยึดมั่นถือมั่นก็เลยจั่งซั้นตั๊ว เพราะสิ่งทั้งหลายทั้งปวงก็ฮู้อยู่แล้วว่ามันบ่เที่ยงแท้แน่นอนเนาะ แน่ ก็จั่งซั้นตั๊ว จั่งซั้น จั่งว่า ถ้าบอกเป็นบาลีมันเข้าใจยาก ก็บอกเป็นภาษาที่เฮาเข้าใจซะ อนิจจา วะตะ สังขารา บัดนี้ถ้าจะว่าสิ่งทั้งหลายทั้งปวงมันเข้าใจง่ายอยู่เด้เนาะ ครับ แปลถึงว่าบุคคลสัตว์สิ่งของก็เอิ้นว่าสิ่งทั้งหลายทั้งปวง ความคิดทั้งหลายทั้งปวงก็เอิ้นว่าสังขารคือกันนะ ซั่นๆ แหละ มีความเกิดเป็นธรรมดานี่ คนนี่ก็เกิดธรรมดา มีความตายเป็นธรรมดาแน่ สมมุติว่าลูกหลานตายสิ ก็มันบ่คิดนึกปรุงแต่งอิหยังอีก มันสิไห้ฮ้องมาจากไสเดี๋ยวนี้เนาะ มันคายึดติ มันจึงเป็นทุกข์ แม่นบ่ล่ะ ยึดเด้ โอ้ย บ่น่าสิตายเลย ยังบ่ทันได้สมควรสิตายซั่น จักยามใดจั่งสิสมควร จักยามใด เฮ็ดจั่งใดมันก็ตายอยู่แล้วแหม ความตายติดตามความเกิดดุจดังเงาอยู่แล้วแหม มันอยู่นำกันเด้ ความตายกับความเกิด ความสุขกับความทุกข์ก็อยู่นำกันแหม ความตายกับความเกิดก็ติดกันอยู่แล้ว สุขกับทุกข์ก็ติดกันอยู่แล้วนะ คือว่าเอาอุเบกขาไปผ่าความสุขกับความทุกข์แหน่เนาะ แล้วก็เอาอันอุเบกขาไปผ่าความเกิดและความตายแหม แน่ ผ่าไว้ ผ่าเคิ่ง วิธีผ่าก็อยู่ในลมหายใจไผมันนั่นแหละ วิธีผ่าก็เลย เฮาก็ฝึกอยู่กับลมนั่นแหละ ฝึกอยู่กับลมนี่ ฝึกเพื่อสิหยุดคิดเด้ บัดนี้เฮาอยู่กับลมแน่นิ่งดีแล้ว แม้นสิ่งทั้งหลายทั้งปวงสิเคลื่อนที่ไปก็ตาม บัดนี้ เข้าใจบ่นี่ ทุกสิ่งทุกอย่าง เอาวัตถุภายนอก เอา มีคนเกิด มีคนเจ็บ มีคนปวด มีคนป่วย มีคนตาย แต่ว่าเฮาอยู่กับลมแหม เฮาบ่เข้าออกไปคิดกับสิ่งเกิดแก่เจ็บตายอันนั้นแหม นี่แหม สังขารนอกเบิดเด้เนี่ย เครื่องปรุงเครื่องแต่งทั้งเบิดเด้เนี่ย ก็เกิดดับเป็นธรรมดาอยู่แล้ว เฮาบ่คิดเข้าไปแหม มันสิทุกข์มากทางใด บัดนี้ความคิดก็คือกัน คนที่บ่มีอารมณ์ในความคิดนั่นล่ะระงับดับสังขารเป็นสุขอย่างยิ่ง นั่นแหละ เตสัง วูปะสะโม สุโข มันเป็นธรรมดาเด้ ความคิดมันมีของมันอยู่แล้ว แต่ว่าเฮาบ่ไปทุกข์กับสิ่งที่คิดนี่แหม เข้าใจบ่นี่ เฮาบ่มีอารมณ์กับสิ่งที่คิด สุขก็บ่มี ทุกข์ก็บ่มี มันเป็นจั่งซั้นของมัน มันเป็นจั่งซั้นของความคิด มันก็เป็นของมันจั่งซั้นนะ นั่นแหละ มันแต่เฮ็ดยากเนาะ บ่ยากเด้ถ้าเฮ็ด ยากถ้าคิดเอา ถ้าคิดน่ะยากเลย ถ้าอยู่ในลมรู้เข้า รู้เข้า รู้เข้า มันสิคิดจั่งใดก็คิดไปติ แม่นบ่ อยู่ในลมก็ซ่าง บัดนี้ ถ้าคนเข้าใจดีแล้วนี่ เวลาเฮาคุยกันต้องใช้ความคิดเป็นธรรมดาแม่นบ่ แต่ว่าเวลาเฮาคุยกันนี่บ่มีอารมณ์เกิดได้เลย นี่แหม มันก็เลยบ่ควรเข้าไปยึดมั่นถือมั่นนั่นตั๊ว เวลาเฮาคุยกันก็ใช้ความคิด เนาะ อันนั้นอันนี้ตกลงกันเฮ็ดจั่งซั้นจั่งซี้เด้อ ก็คิดนึกปรุงแต่งเป็นธรรมดา แต่ว่าบ่มีความอารมณ์ความรู้สึกในความพอใจและบ่พอใจในความคิดนั่น นี่แหม เมื่อมันเสียมันถึงจุดนี้เด้อ เดี๋ยวนี้ พอเข้าใจว่าล่ะ แล้วจึงว่าอยู่กับลมหลายๆ เถาะ มันสิก่อเกิดกำลังเป็นเองดอก มันสิสะสมไปเรื่อยไปเรื่อยดอก อันนี้ มันเป็น เวลามันเป็นเอง นั่น แต่ว่าพวกเฮาส่วนมากมันมีแต่คิดยามใดสิเป็น กับอยากให้มันเป็น นั่นบ่ ตัวนี้ ตัวพวกเฮาพากันเป็นทุกข์อยู่ ทุกข์เพราะว่าอยากบรรลุ ทุกข์เพราะอยากบรรลุ เป็นนั่นเป็นนี่นะ บ่ต้องเป็นดอก อยู่ในลมนั่นแหละ เฮาสิมีหน้าที่รู้ไปกับมันเองดอก จั่งว่า โดยศัพท์คำว่า สิ่งทั้งหลายทั้งปวง ไม่ควรเข้าไปยึดมั่นถือมั่น เห็นไหม ทั้งหลายทั้งปวง สัพเพธัมมานารังอภินิเวสายะ เห็นไหม คำว่าสิ่งทั้งหลายทั้งปวงนี่ไม่ควรเข้าไปยึดมั่นถือมั่น ถ้ายึดก็ทุกข์กันตั๊วเนาะ สัพเพธัมมา บัดนี้ โดยเป็นวัตถุสิ่งของ วัตถุภายนอก สิ่งทั้งหลายทั้งปวงอันเป็นภายนอก บุคคลสัตว์สิ่งของนี่แหม ดินฟ้าอากาศก็ช่าง สิ่งทั้งหลายทั้งปวงอันเป็นภายใน หมายถึงความคิดเฮาเด้ ถ้าเฮาบ่ยึดจักอย่าง มันจะเอาหยังมาทุกข์ คิดก็คิดไป มันก็คิดไปธรรมดาล่ะ ถ้าในความคิดใดมีอารมณ์ความรู้สึกอยู่ในนั้น ความคิดนั้นพาให้เกิดเด้อ ความคิดใดก็ซ่าง ที่บ่มีอารมณ์เกิดอยู่ในนั้น นั่น ความคิดนั้นเอิ้นว่ารู้เท่าทันสังขาร รู้เท่าทันความคิด คือเฮาบ่เป็นผู้คิด อันนั้น มันคิดของมัน ไม่ใช่ว่าล่ะ โอ้ ฟังดูเป็นตางงเนาะ อยู่ในลมโลดปะ จั่งบ่งง อยู่ในลมนั่นแหละ เวลาเฮาคุยกัน ตามธรรมดาแล้ว มีความพอใจมั่ง ไม่พอใจมั่ง อารมณ์สับเปลี่ยนอยู่พอส่ำนั้นแม่นบ่ ซุมื้อนี้พอท่านเข้าใจบ่ เวลาผู้นั้นผู้นี้มาคุยนำเฮา แล้วเฮาบ่เกิดอารมณ์แหม เคยเป็นบ่ พ่อใหญ่น้อย นั่นแหล้ว ก็นั่นแหละ มันเอิ้นว่าระงับดับสังขารเป็นสุขอย่างยิ่งแหม ตะกี้บ่ได้ ตะกี้ต้องเอาความเห็นชนะกันเนาะ ตะกี้ต้อง โอ้ย บ่แม่นเด้ บ่ถูกเด้ อธิบายเหตุผล ต้องจั่งซี้ ต้องจั่งซี้ นี่ บ่แม่น ว่าบ่ถูก บ่ถูก บัดนี้ ว่าจั่งซี้บ่แม่น เบิ่งความรู้สึกเจ้าของดีๆ เด้ อันตอนมันบ่พอใจวืบขึ้นมาแล้ว มันสิคิดหาเหตุผลมาโต้แย้งเพื่อสิเอาชนะ แม่นบ่ บัดนี้บ่เด้ ถูกหรือบ่ถูก แม่นหรือบ่แม่นก็ซ่าง ตัวเว้าไปแล้ว แล้วไปเลยเด้ เนี่ย นี่มันสิต่างกัน นี่แหละ เอาแนวหมู่นี้เด้อ มาวัดตนเองเด้อ ไผก็ดี อารมณ์เป็นเครื่องวัดเจ้าของเอง สร้างไปเถอะ สร้างได้สร้างเหตุ เหตุอยู่ไส เหตุอยู่ลม เหตุอยู่รู้ลมเข้า รู้ลมออก เนี่ย กายเวทนาจิตอยู่ในนี่แหละ สิ่งทั้งหลายทั้งปวงเบิดนั่นแหละ คำว่าธรรมก็เลย ธรรมก็คือสิ่งทั้งหลายทั้งปวงนะ ทั้งเบิดนั่นแหละธรรม และความหมายของคำว่าธรรม กายเวทนาจิตธรรม ธรรมก็คือสิ่งทั้งหลายทั้งปวงนั่นแหละ ที่เราไม่ควรเข้าไปยึดมั่นถือมั่นนั่นแหละ ทั้งปวงนอกกระจ่างตาเราเห็นอยู่นี่ มันเป็นสังขารเบิดนั่นแหละ แน่ เป็นความประกอบเข้า เป็นความปรุงความแต่งเบิดนั่นแหละ ในก็คือใจเฮานั่นแหละ เข้าไปติดกับมันเอง อยากให้มันมั่นคง มันบ่มีหยังจีรังยั่งยืนจักอันจักอย่างดอก ยังว่าให้ทุกคนสร้างเหตุ เหตุคือลมหายใจ อยู่กับลมแน่ ดูเข้าดูเข้า อยู่จั่งซั้นแหละ ไผสิเว้าหยังเรื่องใดก็ซ่าง มันบ่สนใจสินำเข้ามาคิดเด้บัดนี้ มันก็ชินกับสิ่งที่ฮู้ที่เห็นนั่นตั๊วบัดนี้ เอาไปมาชินฮอดกับความคิดที่เจ้าของเฮ็ดออกไปนั่นตั๊ว ใช่บ่ล่ะ อารมณ์มันก็เกิดบ่ได้ตั๊ว มันก็ดับนั่นตั๊ว ภพชาติสิมาจากไส จิตเฮาบ่มีที่ตั้ง บ่มีหม่องยึดนะ บ่อยากให้มันเป็นไปดังใจแหม ก็เอิ้นว่าดับตัณหาและอุปาทานนั่นตั๊ว นั่นแหละ ดับตัณหา ดับอุปาทาน ดับความอยาก อุปาทานคือความยึดนั่นแหละ อารมณ์ก็เกิดบ่ได้ตั๊ว เพราะว่ามันบ่มีสิ่งเร้าใจให้เฮาอยากให้มันเป็น ว่าเฮาฮู้ทันมันแล้ว ว่าทั้งหลายทั้งปวงนี่ เป็นอนิจจัง เป็นอนัตตา ทั้งหลายทั้งปวงนี่บ่ควรเข้าไปยึดแหม นี่เป็นภาคภาษาแหม นี่เป็นวิธีอธิบายให้เข้าใจซื่อๆ เด้ ตัวจริงที่เข้าถึงจริงๆ มันแล้วนั่นน่ะ รู้ในตนเองนั่นแหละ รู้ในตนเองว่าอารมณ์บ่เกิด คุยกับไผเรื่องใดก็ซ่าง อารมณ์บ่เกิด เฮาสิดำริหรือคิดขึ้นไปเรื่องใดเรื่องหนึ่ง เฮาสิเฮ็ดจั่งซั้นจั่งซี้นั่น ก็อารมณ์บ่เกิดอีก เฮ็ดก็เฮ็ดไป สำเร็จหรือบ่สำเร็จนั่น ก็อารมณ์บ่เกิดนี่นะ นั่นแหละ เพื่อให้ถึงจุดหมายนี่แหละ ไปเถอะ ถ้าผู้ใดวางอัน เข้าถึงที่สุดแห่งธรรม เลยธรรมไปแล้ว จักว่าล่ะ เลยสมมุติไปอีก เรียกว่าทะลุไปแล้ว คนที่บ่มีธรรมเด้ จึงสิใช้ศัพท์สมมุติบัญญัติได้ถูกต้อง แต่คนยังมีอยู่นั่นน่ะ ใช้ศัพท์สมมุติบัญญัติบ่ถูกต้อง เพราะว่าหยัง เป็นไปตามอารมณ์เจ้าของเนาะ คนพวกนี้มันเลยธรรมไปแล้ว พวกนี้ มันอยู่นอกเหนือสมมุติบัญญัติต่างๆ มันอยู่เหนือสิ่งทั้งปวง เอิ้นว่าเลยธรรมไปแล้ว บ่มีธรรม บ่มีธรรมอันใดเลย บ่มีหลักธรรมอันใดเลย พวกนี้ จั่งสิใช้ศัพท์สมมุติบัญญัติถูกต้องพร้อม แต่คนที่ยังคาสมมุติ สมมุติกับสมมุติ มันยังมีแนวค้างคาใจ พยายามอธิบายอยู่เลย แต่พวกนี้บ่ โอ้ บาดนี้ไปทางเส้น ไปทางเบยหลางไปละบาดนี้ เข้าใจบ่น้อพวกนี้น้อ จั่งซั้นล่ะ ไปทาง หลายคนที่เข้าใจว่ามันเป็นปรัชญาเด้ มันบ่เป็นเด้ มันเป็นความจริงเด้ คนที่เลยอยู่เหนือสิ่งทั้งปวงไปแล้วนี่ เอิ้นว่าอยู่นอกเหตุเหนือผลมัน เลยธรรมทั้งปวง เลยสิ่งทั้งหลายทั้งปวง บ่มีหลักธรรมใดๆ แล้วในคนผู้นั้น คนผู้นั้นบ่มีบุญบ่มีบาปแล้วจั่งซี้นะ คนผู้นั้นได้จั่งสิใช้ศัพท์บัญญัติได้ถูกต้องพร้อม จั่งสิวางหลักการหลักเกณฑ์ และเข้าเว้าคำสมมุติได้ดีกว่าคนที่ยังติดสมมุติ จักบ่ล่ะ นะ ฝึกไปเถอะ อยู่ในลมหายใจนั่นแหละ มันสิค่อยๆ พอกพูนขึ้นมาเรื่อยๆ เองดอก อิหยังพอกพูน ความตั้งมั่นเด้อ จิตที่ตั้งมั่น ที่เฮาสั่งสมลมหายใจนี่ก็คือการสั่งสมความตั้งมั่น บ่วอกแวกกับสิ่งใดง่ายๆ หั้นนะ แม่นเรื่องใดมากระทบกระทั่งสิก็บ่ค่อยไปคิด บ่ค่อยสนใจนำเข้ามาคิด บ่หัวซา บ่หัวซา แปลว่าไม่สนใจที่จะนำเข้ามาคิด เด้อ หลายคนอาจจะบ่เข้าใจศัพท์นี้ บ่หัวซา ไม่สนใจที่จะนำเข้ามาคิด นึกปรุงแต่งเด้อ เอิ้นว่าไม่หัวซา นั่นแหละ สั่งสมความนิ่ง สั่งสมความตั้งมั่น ลมหายใจเฮานี่แหละ สั่งสมความนิ่ง สั่งสมความตั้งมั่น มันเกิด มันก็มีกำลังแน่นหนา มั่นคงเข้า มั่นคงเข้า คือคำว่าขณิกสมาธินี่คือความสงบชั่วขณะ ก็อาศัยความสงบชั่วขณะนั่น ทำให้บ่อย ทำให้มาก ทำให้ชิน บัดนี้ความตั้งมั่น ตั้งมั่นก็ตั้งมั่น เอาลมนี่แหละเป็นตัวตั้งมั่น มันเลยบ่ค่อยออกคิด บัดนี้สิ่งทั้งหลายทั้งปวงที่มันมาเกิดขึ้นเฮา ที่เอิ้นว่าอุปจารสมาธิ เลยบ่เป็นอุปสรรคแก่จิตที่ตั้งมั่น บ่เป็นอุปสรรค เลยเป็นอัปปนาสมาธินะ ปัญญามันก็ปนกันไปในหั่นแหละ ในจิตตั้งมั่นนั่นแหละ เข้าใจบ่ล่ะ ขณิกสมาธิ อุปจารสมาธิ ถึงอัปปนาสมาธิ ความสงบหรือจิตที่ตั้งมั่นอันหาที่ประมาณไม่ได้ เนี่ย พยายามบอกว่าให้เข้าใจ จิตที่ตั้งมั่นหาประมาณบ่ได้ สงบที่ประมาณบ่ได้ แม้นมีสิ่งใดสิ่งหนึ่งสิมากระทบกระทั่งกะซ่าง มันบ่นำเข้ามาคิด เลยเอิ้นว่าอัปปนาสมาธิ เป็นจิตตั้งมั่นที่หาประมาณบ่ได้ จั่งซั้น ว่ามันก็เห็นสิ่งทั้งหลายทั้งปวงอยู่ในหั่นแหละ มันก็อยู่ที่จิตตั้งมั่นนี่แหละ อิหยังก็เลย คำว่าปัญญาก็เลย เห็นสิ่งทั้งหลายทั้งปวง บ่ควรเข้าไปยึดมั่นถือมั่น เห็นสิ่งทั้งหลายทั้งปวง มีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา เห็นความเป็นเช่นนั้น เห็นความเป็นธรรมดานั่นแหละ ความเป็นเช่นนั้น ตถตาก็ดี เห็นความเป็นธรรมดาของมันเป็นจั่งซั้น ก็สิไปบังคับให้มันเป็นไปดังใจเจ้าของเฮ็ดหยังนะ มันก็อยู่ในอัปปนาสมาธิล่ะ อิหยังก็ดี ว่าตั้งแต่สัมมาทิฏฐิมันลงท้ายสุดเป็นสัมมาสมาธิเด้ล่ะนะ เป็นสมาธิที่ถูกต้อง เป็นสมาธิเพื่อความดับทุกข์ เป็นสมาธิที่เห็นสิ่งทั้งหลายทั้งปวง สัมมาสมาธินี่ เป็นสมาธิที่เห็นสิ่งทั้งหลายทั้งปวง มีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา บ่ยึด บ่ปรุง บ่แต่ง พอเข้าใจบ่นี่ นั่นแหละ มันบ่ได้ยากเด้ อันพลิกนิดเดียวหนึ่งเด้ ระหว่างมิจฉากับสัมมานี่ พลิกนิดเดียว มีเห็นตามความเป็นจริงหนึ่งเด้ สัมมาทิฏฐินี่มีความเห็นตามความเป็นจริงเท่านั้น ตะกี้เฮาบ่ทันได้เห็นไปตามจริงเนาะ เฮายังถืกความอยากของตัวเองหลอกลวงอยู่ ตัณหาและอุปาทานเด้เป็นตัวหลอกอยู่ อย่างเช่น การทำบุญตะกี้ คิดว่าสิมีผู้อื่นมาดลบันดาลความสุขให้ ดลบันดาลความสมหวังให้ แม่นบ่ ตะกี้ คำว่าบุญตะกี้ เฮาก็ยังบ่เข้าใจ การทำทานจั่งซี้ ก็เข้าใจว่าเป็นบุญ แล้วก็ทานต่างๆ นี่จะต้องได้สิ่งใดสิ่งหนึ่งเป็นการแลกเปลี่ยนพร้อม นี่คือมิจฉา แม่นบ่ล่ะ นี่คือมิจฉาทิฏฐิ มีความเห็นผิด ตะกี้เข้าใจว่ามีพระอินทร์พระพรหม หรือเข้าใจว่าการสวดมนต์ต่างๆ นี่ เป็นการเฮ็ดเพื่อสิให้ได้สิ่งที่ตัวเองปรารถนา เฮ็ดเพื่อสิให้ได้ตามที่ตัวเองต้องการ ก็เลยสวด สวดเพื่อสิให้ได้ตามสิ่งที่ต้องการ แม่นบ่ ทานก็คือกัน ทานเพื่อสิแลกสิ่งที่ตัวเองต้องการ นี่เอิ้นมิจฉา เป็นความเห็นผิด มิจฉาทิฏฐินี่เห็นผิด บัดนี้ก็เห็นถูกซั่นตั๊ว ซั่น พลิกขึ้นมาปั๊บนี่ก็ คำว่าดวงตาเห็นธรรม ก็เห็นความจริงนี่แหละ ดวงตาเห็นธรรมก็เลยบ่แม่นเห็นแนวอื่นดอก ตะกี้มันเห็นบ่ได้เห็นความจริง มันเห็นความหลอกลวง ความอยากของเจ้าของมืดมิดปิดบัง อุปาทานของเจ้าของคืออยากให้มันเป็นดังที่เจ้าของอยากให้เป็น อันนั้นแหละอันตัวบังไว้ การแก้กรรมหรือสะเดาะเคราะห์โดยพิธีกรรมต่างๆ คือจั่งพวกเฮาเคยไปเฮ็ดนะ ตะกี้มันมีเด้ เขาเอิ้นหยัง สูตรขวัญ สูตรหยังละ กระทงหน้างัวหน้าควายนะ เนาะ ถ้าว่าฝันบ่ดีแข้วหล่อน ว้าย ไปเสียเคราะห์นำจารย์นั่น ลุงมีแม่นั่นนี่เด้เนาะ ไปแล้วก็พากันไปเฮ็ดกระทงเก้าห้องมั่ง เฮ็ดธงหน้างัวหน้าควาย เฮ็ดเป็นสามเหลี่ยมมั่ง เอานั่นเอานี่ใส่ อีลุกคุกคุย อีลุกคุกคุย แล้วก็ไปถิ่มหยังละ นำตีนบ้านมั่ง ก็ว่าสะเดาะเคราะห์ นี่คือความเห็นผิดแม่นบ่ซั่น มันสะเดาะอยู่บ่ซั่น แต่สิว่าอิหยังบ่หาว่า แม้กระทั่งว่าคนที่มีพระประจำวันเกิดนี่ ก็คิดว่าเจ้าของสิมีความสุขติ ก็บ่แม่นอีก ได้กระดูกพระพุทธเจ้า ได้กระดูกพระอรหันต์มานี่ ก็เข้าใจว่าเจ้าของพ้นที่นั่นนะ มันก็ยังทุกข์อยู่ซั่นเนาะ นี่ก็เป็นความเห็นผิดคือกันเด้ อย่าคิดว่าเจ้าของเห็นถูกเด้นั่นน่ะ แหม แต่ได้มา ถ้าว่าเป็นเครื่องระลึกนึกถึง เป็นเนติ เป็นแบบอย่างว่า คนผู้นี้ กระดูกอันนี้ แต่กี้เพิ่นก็เป็นคน เป็นคนที่นำพาทำความดีจั่งซั่นจั่งซี้ได้ เป็นการระลึกนึกถึงธรรมที่เพิ่นสั่งสอนและแสดงพาเฮ็ดมา อันนี้จั่งเป็นความเห็นถูก แต่ว่าอันนี้เอามาแล้วเนี่ย เอามาอ้างกัน คิดว่าอันกระดูกพระธาตุนั่นสิปกป้องคุ้มครองเจ้าของ นี่คือความเห็นผิดเด้ แล้วถามพญาคอนเบิ่งได้ว่าหยัง พระธาตุหลายคือหยังนี่ โอ้ย หวงว่าซั่นห้องพระ โอ้ย ผู้ใดไปใกล้ก็บ่ได้ ย้านเขาลักเอา เนาะ ไผแล้วเป็นผู้ปกป้องคุ้มครองไผกันแน่ แต่ของได้ไปคุ้มครองอยู่หั่นนะ ไปทางใดก็บ่คักใจ บ่แจบใจ เนาะ ใส่กุญแจดอกละ 100 กว่าก็บ่เอาล่ะ มันต้องหาโซโล่ เพราะหนาขนาดนั้นเด้ เป็นทุกข์นำมันแนวจั่งซั่นเด้บาดนี้ เนี่ย เห็นผิดบ่ล่ะบาด เป็นจั่งซั่นแหละ นั่นแหละเป็นความเห็นผิด ความเห็นถูกคือบ่มีสิ่งใดปกป้องคุ้มครองเฮาได้เลย บ่มี บ่มีเลย นอกจากคุณงามความดีของเจ้าของเอง สติเจ้าของเองเท่านั้นเด้ บาดนี้ สติคือระลึกนึกไปตามเหตุการณ์นะ สติก็ดี สิเอาตัวเองรอดออกจากเหตุการณ์ที่กระทบกระทั่งแบบใดนะ นี่ต่างหากล่ะ เอิ้นว่าสตินั่นแหละคุ้มครองเฮาได้ดีที่สุด เฮาสิข้ามน้ำ สติเฮาก็ต้องระลึกนึกถึงว่าสิเอาหยังหนอพาข้ามตั๊ว แม่นบ่ซั่น นึกถึงว่าสิเอาหยังพาข้าม หมาไล่หมามาฮ้อง สิขึ้นกกไม้บ่ สติสิบอกขึ้นกกไม้บ่ หรือสิเอาค้อนไล่สู้กัน จั่งซี้ตั๊ว ตามเหตุการณ์มันตั๊ว สติแหม ถึงบอกว่าสติได้คุ้มครองเฮาได้ดีที่สุด บ่แม่นสิ่งศักดิ์สิทธิ์ มันบ่มีเด้สิ่งศักดิ์สิทธิ์ จั่งซั้น นั่นแหละ ก็ให้ทุกคนทำความเห็นให้มันถูกต้องซะ พลิกความเห็นมา จากมิจฉามาเป็นสัมมา แน่ สิข้ามน้ำ ถ้ามีเรือ ถ้ามีหยังก็ข้ามไปตามนั้นตามนี้ ก็สติเด้ บ่แม่นสวดมนต์อ้อนวอนหรือขอร้อง คือพวกสวดเงินล้านนั่นแหละ สวดแล้วยังทำงานอยู่นั่นนะ เนาะ มันบ่ได้นำสวดเด้ มันไปได้นำทำงานพุ้นเด้ สวดไปเถอะ สวดจนแข้วออกพุ้น ต้องดูมันสิได้อยู่บ่ สวดจนตายพุ้นก็บ่ได้ดอก คาถาเงินล้าน เงินนั่นเงินนี่ หรือว่าไปหาเอาจากหยัง หลวงพ่อทันใจจั่งซั้น หลวงพ่อทำใจนั่นแม่นแล้ว หลวงพ่อเราทำใจล่ะ พวกไปหาขอนำหลวงพ่อทันใจนี่ติ มึงนั่งขออยู่หั่น ขอจนเป็นง่อยพุ้น มึงสิได้อยู่บ่วะ แม่นบ่ล่ะ มันสิไปมี มันสิเสกอิหยังให้ผู้ใดได้บัดนี้ คนได้ปั้นขึ้น ปูนก็ดี เหล็กนั่นก็ดี แม่นบ่ คือเฮาสร้างพระพุทธรูปแก้วขึ้นมาน่ะ เฮาก็สร้างในนามการระลึกนึกถึงคุณของพระพุทธเจ้า ว่าเพิ่นพาเฮ็ดความดีซื่อเด้ เฮาบ่ได้สร้างขึ้นมาเพื่อว่าผู้ใดมาขอหยังนำเพิ่นเด้ เนาะ จั่งซั้นแล้ว บางคนสร้างขึ้นมาเพื่อว่าให้คนไปขอ ขี้ตั๋วเบิดนั่นแหละ แม่นบ่ล่ะ คนอยู่ในนี่เคยไปขอมาเบิดนั่นแหละ อิหยังไผก็ดีเนาะ เว้นว่าไผสิได้หยัง ไปหาไต่เขียดกินคือเก่าอยู่ ผู้ใส่เบ็ดก็ไปใส่เบ็ดกินคือเก่าอยู่ บ่เห็นว่ามันได้นำหลวงพ่อทันใจอันนั้น ขี้ตั๋วนะ พวกนี้ ลบล้างคำสอนพุทธเจ้านะ บ่เป็นไปโดยหลักธรรมชาติ เห็นบ่ล่ะ คนบ่ได้บูชาความจริงเด้นั่น บ่ได้ยินดี บ่ได้กระทำตามความเป็นจริงของหลักธรรมชาติเด้ พุ้น ไปยินดีไปทำตาม บูชาแปลว่ายินดีกระทำตามเด้ ยินดีกระทำตามเด้ บ่แม่นเอาดอกไม้ไปใส่ซื่อๆเด้ ขออยู่หั่นแหละ มันสิได้อยู่บ่บัดนี้ เจ้าของเอาหินมาสลักแกะ มันก็นั่งซึ่งหลึงอยู่หั่นแหล้วเนาะ รูปปั้น ผู้ใดสิลุกขึ้นไปหาขนหยังมาให้ไผได้เนาะ จักเพิ่นสิเอามาแต่ทางใด เพิ่นก็บ่ได้ดำนา แล้วก็เว้าความเป็นจริงแหม ขอเข้าไป ขอนำพระธาตุพุ้นน่ะ พุ้นพระธาตุนครพนมจั่งซี้ สาธุเด้อ อันนั้นอันนี้ เจ้าของก็ไปเฮ็ดเอาอยู่ เนาะ พุ้นขอหยัง หลวงพ่อทันใจบ่ หลวงพ่อโสธรบ่ มีแต่วัดที่เขาได้เงิน คนขอหลายปาน เพิ่นก็บ่มีเวลาไปหามาให้แหล้วเนาะ ขอบ่ขาดแหม จักสิไปหายามใด คือยังหลวงพ่อทันใจอยู่ที่ ก็นั่งขะหม้ออยู่หม่องเก่านั่นแหล้ว ก็บ่มีเวลาไปรับจ้างมาหาให้จักเทื่อแล้วเนาะ แม่นบ่ล่ะ ผู้ใดไปก็ขอบ่ขาดบ่สายจักเทื่อแล้ว โอ้ย กูก็บ่ได้ไปหาจักเทื่อเนาะสู จักกูจะเอาใส่ให้สู เขาว่าแหละเนาะ กูก็นั่งอยู่นี่ ปวดแอวปวดแฮง กูก็อยากไปเพราะกู สูก็มาบ่ขาด ไร้สาระนะ โอ้ย ปรากฏการณ์สมัยตะกี้ ที่พระปิ่นทนแสดงฤทธิ์นะ ฤทธิ์จริงๆ สมัย เห็นกันเห็นๆ เด้ บ่แม่นแต่ว่าพระปิ่นทนเด้ สมัยตะกี้ก็เลย เวลาพระบางองค์หรือบางกลุ่มสิไปหั่นไปนี่จั่งซี้ เหาะเหินเดินอากาศไป งามประดุจดังหงส์พุ้นเด้ ผ้าปลิวไสวสวยงาม เพิ่นก็ยังห้ามบ่ให้แสดงแหม ซุมื้อนี้มีแต่ฤทธิ์หลอกๆ ฤทธิ์ตั๋วๆ ฤทธิ์ขี้ตั๋ว แม่นบ่ซั่น คนเลยบ่บูชาความจริง คนเลยบ่เข้าถึงธรรม คนเลยบ่เข้าถึงความจริงโดยหลักธรรมชาติ เอาแนวจั่งซั้นแหละมาปลอม มาหลอก มาลวง เดี๋ยวก็ปั้นเสกเหรียญเจ้าของมา คนอื่นไปอธิษฐานเอา เฮ็ดตะกรุดนั่นตะกรุดนี่ เบี้ยนั่นเบี้ยนี่ เบี้ยโคตรพ่อโคตรแม่ มันสิไปแก้หยังได้ แม่นบ่ล่ะ พวกอันนั้นคือกัน ฉวยโอกาสมาขายนะ อยู่ในวัดเฮานี่ แม่มึงบักใดอีใดมันมาขาย หรืออ้างว่ากูขาย บ่แม่น กูบ่ได้ขายเด้ จั่งซั้น แล้วมันมีเด้ มื้อเฮาอันงานอิหยัง 15 ค่ำเดือน 7 เมื่อกี้นี่ มีพวกมาหาลอยขายของเสยเด้ ลอยขายกับหยัง กระตุ้ดของขลังหรือขายแมงหยังดอก โอ้ย มันจะขายแมงหยังเด้ กูหังซังเรื่องนี้อยู่ เฮาบอกให้เลย เฮาบ่ได้สนใจเด้ อันพวกขลังๆ นั่นนะ ถ้ามันขลังมันแก้ได้ มาเฮ็ดใส่กูแน่นะ เบิ่งดูมันสิเฮ็ดจั่งใด จั่งซั้นแหล้ว มันบ่ได้แม่นของจริงเว้ย โง่ปานนั้นบ่ คนแหมเนาะ นั่นล่ะ พวกอิหยัง เมตตามหานิยม หรือว่าไปใส่หุ่นใส่ห้อยใส่ของ มึงสิมาใส่เอาอิหยัง คนทุกข์ๆ ยากๆ หน้าแหล่หน้าดำออดตอดเด้อ หาไต้กบมากินอยู่แต่ละมื้อแต่ละเว็น เก็บผักกระถิน ผักขี้เหล็กมาต้มกิน สอดหวกมากินอยู่ สิมาใส่เอาหยัง บ่เคย เขาก็ไปใส่เอามหาเศรษฐีทางซาอุทางหยังพุ้นตั๊ว ปัญญาอ่อนคักว่านั้นเหรอ แต่ก็สำคัญปานนั้นบ่ ปานสิให้เขาไปใส่นั่นใส่นี่ แล้วก็ไปคาบกันออก ดึงใส่ของออก แล้วบางมีแต่อีแหล่ๆ โอ้ย จักสิเอาไปหยังซั่นน่ะ ปัญญาอ่อนขนาดนั้นวะ นั่นแหละวิธีกลไกกลโกงคนหากิน จั่งซั้นแหละ เลิกได้แล้วพวกสวดให้มันรวยนั่นน่ะ สวดนำพระสีวลีจั่งซี้นะ พระสีวลีทางใดสิเอามาให้ไผได้เดี๋ยวนี้ ตายไปตะโดนไปแห้งแล้ว ก็เฮ็ดว่าเพิ่นทานแนวใดมา เพิ่นทานแบบนั้นทานแบบนี้ ก็เฮ็ดนำเพิ่นแบบพุ้นต่างหาก มันบ่แม่นว่าไปขอเอาเลย จั่งซั้นแหล้ว สวดเข้าไป คาถาพระสีวลีก็เลยเนาะ เขาก็สวดมาก่อนคือกัน บ่เห็นได้จักเทื่อ ว่ากูสวดหาแมงดอกซั่นตั๊วบาดนี้ กูไปหารับจ้างกู้มันเอา สิบ่ได้ดีกว่าบ่ ก็จั่งซั้นตั๊ว หารับจ้างดำนาตัดอ้อยเอาพุ้น มากุมสวดอยู่หั่น บ่ได้แดกหยังดอก แม่นบ่ซั่น ยอมรับความจริงเถอะหน้า ไผก็เลย นั่นแหละ จึงพวกใดที่สอนหลักธรรมผิดนี่ ผิดกว่าเขาอีกสิ้น 10 เท่า 100 เท่าเด้อ ไปหาตั๋วให้คนงมงายกับของเรื่องจั่งซั้นเนี่ย ไปตั๋วเขาให้เขาเอาเงินมาให้เจ้าของ โอ้ย บักห่าเอ้ย บักใดก็ซ่างแม่งเลย ยิ่งไปสักยันต์ป้องกันนั่นป้องกันนี่ สักลิงสักลายนี่ ฮู้ย ไร้สาระเบิดนั่นแหละ ทางลงนรกเบิดนั่นแหละ เดรัจฉานวิชา จักว่าล่ะ พวกปลุกเสกเลขยันต์เดี๋ยวนี้ เดรัจฉานวิชาทั้งหลายเฟื่องฟูขนาด เพราะคนมันโง่หลาย บ่มีผู้ใดกล้าเอาหลักธรรมความจริงออกมาแสดงเว้าเด้ มันน้อย ผู้เพิ่นแสดงก็มีอยู่ แต่ว่ามันน้อยโพด ขนโคกับเขาโคเว้ย คนที่แสดงหลักธรรมความจริง คนที่กล้าเว้าความจริงน่ะ ส่ำกันกับเขาโค นอกนั้นย้านแต่คนบ่เคารพนับถือเจ้าของ ถือหาแม่มึงบ่ มึงไปเสกให้เขาได้ มึงจั่งให้เขาไปถือเนาะ นี่แหล้ว มันบ่หลักธรรม มันบ่กล้าเอาความจริงออกมาแสดง เกิดมาตาย อยากได้หยังเฮ็ดเอานี่แหม อันนี้เกรงใจคนชาวบ้านอยู่ ย้านแต่เขาบ่เอาข้าวมาให้กิน กินข้าวผีบ่เป็นบ่ ซั่วปานนั้นบ่เนาะ แม่นบ่ล่ะ มันบ่อึดเด้ผีใส่บาตร นั่นแหละจั่งว่าเฮา พระพุทธเจ้าเพิ่นเอาชีวิตแลก รู้จักบ่ แลกทุกภพทุกชาติ กว่าสิได้หลักธรรมความจริงนี่ออกมาแสดงให้กับหมู่สัตว์ทั้งหลาย แลกเด้ ชีวิตนี่แลกมาตลอดเด้ เบิ่งแหน่ ดวงตาที่ทานให้กับหมู่คนทั้งหลายนั่นน่ะ มากยิ่งกว่าดวงดาวบนท้องฟ้าที่สายตาเรามองเห็น มันบ่ธรรมดาเด้ ขนาดนั้น ทานเลือดทานเนื้อก็ประมาณบ่ได้ ทานเลือดน้ำในทะเลทั้งสี่ ทั้งโลกทั้งสี่นั่น ยังเทียบบ่ได้กับที่เพิ่นทานเลือดออกไป บาดนี้พวกนี้มาหากินกระจอนี่ เอาพุทธเจ้ามาปลุกเสกวันนี้แหม เสกหาแม่มึงบ่ ภาษามึงหาก็เกิด ยังพุทธาภิเษกว่าซั่น ป๊าดโธ่ สิเสกจั่งใด ภาษาขี้ทูดกุดถังจั่งซั่น มันสิสูนขึ้นมาแล้วเด้บัดนี้ มันบอกกับพวกนี้ล่ะ เสกพระพุทธเจ้าพะนะ เสกแม่มึงบ่ เดี๋ยวจั่งซั่นแล้ว แล้วพวกนี้ก็ดังบ่โดน เดี๋ยวดังเดี๋ยวดับ แต่ว่ามันหลาย เข้าใจบ่ล่ะ เดี๋ยวดังเดี๋ยวดับ แต่ว่ามันหลาย คือเขาโคกับขนโคนั่นแหละ คนที่นำความจริงออกแสดง เปรียบคือเขาโค นอกนั้นเอาความปลอมออกมาแสดง เอาความบ่จริง เอาความโกหก เอาความหลอกลวงออกแสดง เปรียบดังว่าขนโค ผู้ใดไปสักแล้วว่าตายก็บ่มีจักคนอีก ตายคือเก่า ดีตายเร็วกว่าเก่าอีก มันเอาไปอ้างกัน จั่งซั่นแหละ นั่นแหละ เฮาจึงประณาม ประณามแนวนี้ มันบ่ได้จะตนพระพุทธเจ้าเลยว่าเพิ่นขนาดใด สิ่งที่พวกนั้นหาอยู่นั่น พระพุทธเจ้าถิ่มมาแล้วเด้ เป็นดุจดังก้อนเขละ เข้าใจบ่ ไม่ใช่เขละบ่อน น้ำลายขี้กระเทอะแหม ขี้กระเทอะเพิ่นขากถิ่มแล้วเด้นั่นน่ะ ลาภยศสรรเสริญอีหยังน่ะ เพิ่นขากถิ่มเบิดแล้วเด้ ยศถาบรรดาศักดิ์สูงสุดในตำแหน่งแห่งโลกก็เป็นกษัตริย์ แต่เพิ่นขากถิ่มเบิดแล้ว ความร่ำรวยเพิ่นก็รวยสูงสุดแล้ว ขุมทองทั้งสี่ ไปหักเปาะออกมานี่ มันก็วดขึ้นมาอีกคือเก่า มันใช้เบิดบ่เป็นเด้ แน่เพิ่นก็ถิ่มมาแล้วเด้ นั่นแหล้ว แต่ว่าคนมันเป็นบ้า เอาขอรอขะแหล่ ขี้หมาเนาะ เอาขี้หมาไปเสก แล้วก็มาตั๋วว่าอธิษฐานเอาเด้อ เรียกทรัพย์ เรียกทรัพย์ เรียกลาภ เรียกหยังมั่ง โอ้ย จั่งซั่นแหล้ว แนวเพิ่นถิ่ม แต่ของคันหามาเอาไว้ จั่งซั่นเด้ แล้วได้หยังล่ะ บ่รอดหลายพวกแล้วเด้ เฮาสังเกตบ่ แต่ละบัก แต่ละบัก หลายๆ นี่ หาเฮ็ดแต่แนวขลังๆ บวชเข้ามาแล้วมันเป็นตาคือโลดดอก จักมีตาทิพย์ หูทิพย์ จักไปทำนายทายทัก สึกออกไปเบิดแล้ว แม่นบ่ซั่น นั่นอันนี้ หมู่นี้หมู่เน้อ หมู่นี้หาโคตรพ่อโคตรแม่ ว่าภาษาจั่งซั่น มันบ่แม่นจักเม็ดเด้ล่ะ แล้วจั่งซั่นแล้ว ก็มีตัวซ้อนขึ้นมาอีกบัดนี้เนาะ ซ้อนขึ้นมาเรื่อยๆ เด้แนวหมู่นี้ แต่คนที่นำความจริงมีบ่หลาย จั่งซั่น แล้วก็ไปทางหาอันนี้ เฮ็ดเอาอกเอาใจคน จั่งซั่นแล้วเป็นทาสของกิเลส เป็นทาสของตัณหาอุปาทานด้วยแหม เลือกเอาเด้อ ไผก็ดี สิเอาของจริงหรือของปลอม พุทธเจ้าสอนนี่ ทำสิ่งใดได้สิ่งนั้น เกิดขึ้นจากเหตุ เหตุคือตนเอง ตนเองเป็นผู้กระทำเองก็ต้องได้รับเอง บ่มีผู้ใดดลบันดาลเสกเป่า บ่มีผู้ใดดลบันดาลสุขและทุกข์ให้ไผได้ บ่มีทาง นี่แหละ ให้เชื่อแหม เชื่อหยัง เชื่อการกระทำของเจ้าของเองนี่แหม เชื่อกรรมและเชื่อผลของกรรม สัตว์โลกเป็นไปตามกรรมแหม บุคคลผู้ใดเฮ็ดอันใดก็ได้อันนั้นเด้ มันบ่ได้เกี่ยวกับว่าสิมีผู้ใดผู้หนึ่งมาเสกให้เด้ นี่แหม รวมลงในสุดยอดแห่งคำสอน เพิ่นให้ปล่อยวาง จุดหมายอันสูงสุดคือเพิ่นต้องการให้คนบ่กลับมาเกิดมาทุกข์อีกแหม ไปนิพพานเท่านั้นเด้ บ่แม่นว่าสิให้ยศถาบรรดาศักดิ์หรือลาภยศสรรเสริญ บ่แม่นเอาให้สิ่งเหล่านี้เด้ เพิ่นบ่เอาเด้ ขนาดอิทธิปาฏิหาริย์ที่พระปิ่นทนแสดงขึ้นมา เพิ่นยังห้าม เห็นบ่ล่ะ หลักแห่งความจริงถูกทำลายลงแล้วนี่นะ มันบ่ธรรมดาเด้ หลักแห่งความจริงนี่ถูกทำลายลงแล้ว ต่อไปคนสิบูชา หมายถึงกระทำตามเฉพาะบุคคลผู้มีฤทธิ์มีเดช ซุมื้อนี้ฤทธิ์เดชมีแต่ฤทธิ์เดชปลอมหมด ทำท่าบุยๆ บ้ายๆ มันเป็นบ้าเด้คนก็เลยเนาะ ไปเชื่อเด้บัดนี้ บุยๆ บ้ายๆ โอ้ย อีแม่งเอ้ย อันที่ด่านี่ด่าหยัง ด่าคนที่บ่ฮู้จักเอาหลักธรรมความจริงของพุทธเจ้าออกมาแสดงเด้ ด่า เรื่องขนาดนั้นเด้ นั่นแหละ พวกปลุกเสกเลขยันต์เดรัจฉานวิชาเฟื่องฟูมา จั่งซั้นแหล้ว เพราะว่าภิกษุบ่รักษาพระวินัย เห็นแก่เงิน เลยทำลายพระวินัย เพราะว่าเห็นแก่เงิน เห็นแก่ลาภสักการะ เกียรติยศและชื่อเสียง เห็นแก่สิ่งเหล่านั้น มึงสิเฒ่ารุ่นใดก็ซ่างเด้ เฮาบ่ได้เงิดเด้ แต่ทำลายหลักธรรมล่ะ รู้จักบ่ล่ะ 100 พรรษาก็ซ่างเด้ โอ้ย ฮอด 4,000 พรรษาอยู่นี่ แก้ให้อยู่เดี๋ยวนี้ หลายคือหยังนี่ บางยุคบางสมัย ศาสนาอายุยืนถึง 40,000 พรรษาพุ้นก็มี ศาสนาพุทธเจ้าองค์นั้น มันตกค้างอยู่ มันก็ยังมีเด้ มันบ่ธรรมดาเด้ ภาษา 80 พรรษากระจอก มันน้อยโพด ซั่นตั๊ว เฮาเอาหลักธรรมเด้ เว้านะ เฮาบ่ด่าคน เฮาด่าสัตว์ จั่งซั่นล่ะ ด่าสัตว์ จักว่าล่ะ สัตว์ตั๊วมันหากิน หากินยึดติดถือมั่นกับลาภสักการะ หลอกลวงผู้อื่นเด้ ตัวเองหนักกว่าเก่าอีกเด้ ยังบ่รู้สึกตัวดอก พู้นมันสิไปฮ้อง สิบ่เฮ็ดอีกแล้วนี่ ถ้าผู้ข้าได้เกิดเป็นคน นี่เห็นบ่ กัปหนึ่งเด้ จั่งพุ่งขึ้นมาได้ ทุสานะโสน มีอยู่สี่คน ขึ้นมา พอตะหูดังวิดขึ้นมาจากอันน้ำทองแดงนั่น ทุคำเดียวละจมลงไปดอก หมายถึงว่า ถ้าผู้ข้าได้เกิดเป็นคน สิบ่เฮ็ดทุศีลอีกแล้วเด้อ จื่อแล้วจำแล้ว เข็ดแล้วขยาดแล้ว ก็จมดิ่งลงไป อีกสามกัป อีกผู้ตัวนี้ทุสาขึ้นมา อีกผู้หนึ่งนะขึ้นมา อีกผู้โส มันสี่กัปต่อหนึ่งครั้ง มันจั่งผุดขึ้นมาได้ ถ้าสมัยพุทธเจ้าอโนมทัสสี คิดเบิ่งดู ไกลขนาดใดล่ะนี่ จักอสงไขยแล้วนี่ ในพุทธเจ้า 24 25 พระองค์นี่ สิเอิ้นว่าสี่อสงไขยนี่ เพิ่นไล่มานี่ ถ้าไล่มานี่น่ะ ตัดออกสามอสงไขยแล้ว บ่ทันแล้วเด้เด้ เข้าใจบ่นี่ จะคิดเด้ว่ามันสิขึ้นง่ายๆ บักห่านั่นก็เลย ญาติมันจักอยู่ไสแล้ว ไปนิพพานแล้วก็มี พวกหัวซ่ามัน กรรมมันบังเอง แม่นบ่ซั่น ญาติมันก็มี ญาติมันคือกันอยู่ในนรกก็มี บัดนี้ ไปนิพพานแล้วก็มี โอ้ย ก็สามอสงไขย สาม เท่าใดพระพุทธเจ้าล่ะ ที่ผ่านมานี่แล้ว ไผสิไปเห็นเนาะ มันจะคือถีบมันเก่าๆ แหล้ว เป็นซั่นแหล้ว แนวเป็นซั่น อันนั้นหลายอย่างอยู่เด้อ แต่หมู่ชัมพุกะ ภิกษุเปลี่ยนคำสอนนี่ก็ธรรมดาบ่ ชัมพุกะด่าอันพระอรหันต์ พระพี่ชายเพิ่นเด้อ พระป่า เพิ่นสอนว่าให้เซาเฮ็ดซะเป็นหยังน้องเอ้ย บางทีก็ โอ้ย ทุบตีเพิ่นซ้ำแหม ธรรมดาบ่ จั่งซั่นเด้ พวกปลุกเสกเรียกยันต์ก็แม่น แต่บอกไปมันยาว เลือกเอาตัวผู้ใดฟังอยู่ก็ดี เสี่ยวของจริงก็เอา จริงก็จริงในตัวเองนั่นแหละ เสี่ยวของปลอมก็ปลอมก็แล่นหาผู้อื่นน่ะ โง่หลาย ของจริงอยู่ในตัวเอง แต่อยู่นำผู้อื่นของปลอมเบิด เด้อ ของจริงอยู่ในหูดังเจ้าของนั่นแหละ ถ้าอยากเห็นพระอรหันต์ ก็หันเข้ามาอยู่ในหูดังเจ้าของนั่น ถ้าคิดว่าสิไปพึ่งผู้ใดผู้หนึ่ง เฮ็ดให้เจ้าของพ้นจะออกจากทุกข์ได้หรือร่ำรวยได้เนี่ย ปลอมเบิด จักบ่ล่ะ อัตตาหิ อัตตโนนาโถ เจ้าของเป็นที่พึ่งของเจ้าของเอง จริงก็คือพึ่งตนเอง แล้วก็พึ่งธรรมะนั่นแหละ ธรรมะคือความจริง พึ่งความจริงในสิ่งที่เห็น ตา หู จมูก ลิ้น สัมผัสนี่อยู่นี่โลด ฟังเอาตั๊ว บ่ต้องไปเรียนรู้หยังมากหนา ผู้ใดอยากพ้น อริยสัจสี่เท่านั้นแหละ รวมอยู่ในหั้นเบิดล่ะ อริยสัจสี่ นั่นแหละเป็นความรู้ เป็นความรอบรู้ เป็นปัญญากับอริยสัจสี่ แต่ว่าสิดับปัญญากับลมหายใจ จักบ่ล่ะ และลมหายใจ ถ้าสิดับสังขาร ถ้าสิดับความปรุงแต่งทั้งหลายทั้งปวงกับลมหายใจ ไผอยากเห็นพระอรหันต์ก็หันมาในหูดัง หูดังนี่เป็นทิพย์เบิดทุกอย่างล่ะ จักบ่ล่ะ จั่งซั่นแหละ เอาสมาทาน